ามเขา ย่าด้วย ฮัลโหลครับ ฮัลโหล ฮัลโหลแม่ จ้า อยู่ไสแล้ว บ่ทันอยู่ไส อยู่หม่องเก่าอยู่ บ่ทันได้กลับ มื้ออื่นพุ้นแม่ลูกมันยังสิพากลับ โอ้ มื้ออื่นยังสิกลับบ่ล่ะ เดี๋ยวป้าก็สิได้ขึ้นมาแล้ว เออ อันนี้ก็สิเอาหลานไพร่ให้คือกันเด้นี่ เดี๋ยวหลานไพร่เด้ มีแผนอยู่ครับ ตอนนี้มันก็ยังจะมีงานใหญ่อยู่สองงาน เขาก็คือต่างคนต่างมั่นใจกัน ยังกล้าแสดงออก แล้วก็บอกว่าเป็นแฟนแล้วก็อยู่ด้วยกันแบบนี้ แต่ว่าการแต่งงานมันก็คงจะเป็นการแบบเราต้องเตรียมตัวเป็นอย่างดี เพราะว่าคิดว่าจะแต่งแล้วจะให้แฟนคลับมาหมดเลย ใช่ ทุกคนต้องมา เราก็เลยคิดว่า เออ มันก็เลยน่าจะ มันอาจจะต้องเตรียมดี เตรียมงานพร้อม อันนี้ขนาดคิดไว้คร่าวๆ นี่ก็ยังคิดหาหม่องว่า มันต้องมี สถานที่อ่ะ คือมันยังไงมันถึงจะพออย่างเงี้ย คืออยากให้แบบมาร่วมพลังแบบให้เห็นพลัง คือจริงๆอะ เราแผนที่วางกันไว้อยู่แล้ว เราก็คุยกันแล้วเนาะ มันก็ขึ้นอยู่กับความพร้อมของเราว่าเราจะทำ อย่างอื่นมันพร้อมอยู่ มันบ่พร้อมเลยนะ แม่นๆ คือเฮาไปเฮ็ดงานแหมพี่น้อง เฮาเฮ็ดงานซุมื้อ นี่ขนาดสิเฮ็ดบุญนี่ยังคิดยากอยู่นี่ว่าสิ เวลาไหนไปเตรียมงานนี่ค่ะ